Khulumkha Swrangchati Kokborok koktwmao, tinini koktwmarok wngkha. Samung rwmarok rwnai hwnwi kok chokhe doctorrok teisa samung tangphinai hwnwi koktwma thumnairokni kuthummungo saka doctorrok. Pal sal chitham salmario Agartala Press Club o koktwma thumnairokni kuthumung khlaiwi o kok saka doctorrokni juda juda mothani adongrok. O salo Tripura Doctor Association ni tangphang Rajesh Chaudhary saka, miya horni dam chisao montri okra Biplab Kumar Deb bai borok kok salaikha. Juda juda mothani adongrok montri okra bai malaikha. O kok malaio sakham nanairokni bwkhaktwi sanmung wngkha IGM sakham nokni doctorni sago choprojakmani chopronaino nangkukmani maja rwna nangnai, sakham nogo doctorni sak nai mwthang naikani rwna nangnai. Obono karwi thangnai bisi sao sak nainairokni sago Y12 choprojakha, aboni kaisa copy montri okrani thanibo rwnai hwnwi koktwma thumnairokni kuthummungo sakha. Montri okra borokni kokno khwnakha tei dakti khlai yapri senai hwnwibo sakha. Sakham montri tei montri okrani kok rwmung tumung samungo nukjakha hwnkhe private samungo thangphinai hwnwibo sakha. Tamoni bagwi tei saboni sak nangya o bemar thwinani nangkha, aboni soi nai amjokmung bwswk dorok uansukya, phiya kwbang kok sakham nainairok bemarrokno hamya tongmung phunugo. Abotwirokno kaham kok biti rwnani bagwi rang khoksa swbaiya phano tabuk borok borokni babaisa uansugwi samung bwlai rwui kisa hapani chaya phunugwi baithangno kharek suru suru phunuklai tonglaikha. যে গত কিছুদিন যাবৎ আমার ডাক্তার ও অন্য স্বাস্থ্যকর্মীদের উপর নির্যাতনের বিরুদ্ধে, বিশেষত ডাক্তার দীপঙ্কর দেবনাথের উপর যে বর্বরোচিত আক্রমণ হয়েছে, তাকে খুন করতে চেষ্টা করা হয়েছে, তার প্রতিবাদে আমরা আন্দোলন চালিয়ে যাচ্ছি আপনাদের পাশে নিয়ে। গতকাল সকালবেলা আমাদের মাননীয় মুখ্যমন্ত্রী সাংবাদিক সম্মেলন করে আমাদের এই আন্দোলনের প্রতি ওনার সাড়া জানিয়েছেন এবং স্বাস্থ্যকর্মীদের সুরক্ষার ব্যাপারে যথাযথ ব্যবস্থা নেওয়ার ব্যাপারে নিশ্চয়তা দিয়েছেন। ডাক্তার দীপঙ্কর দেবনাথের উপর যারা আক্রমণ করেছে, চেষ্টা করেছে, তাদের কঠোর শাস্তি নেওয়া হবে বলে উনি আশ্বাস দিয়েছেন সেই সাংবাদিক সম্মেলনে। পাশাপাশি মাননীয় স্বাস্থ্যমন্ত্রী আমাদের সুরক্ষার দাবিতে প্রতীকী হিসেবে ওনার ব্যক্তিগত দেহরক্ষী প্রত্যাহার করার কথা ঘোষণা করেছেন। আমরা ওনাকে ধন্যবাদ জ্ঞাপন করছি এবং ওনাকে সাধুবাদ জানাই আমাদের প্রতি এই ওনার সহমর্মিতা প্রকাশ করার জন্য। কিন্তু পাশাপাশি আমরা ওনার কাছে আবেদন রাখবো, ওনার নিরাপত্তা যাতে বিঘ্নিত না হয়, ওনার সুরক্ষার জন্য উনি যাতে ওনার ব্যক্তিগত দেহরক্ষী ফিরিয়ে নেন, কারণ আমরা ওনার সুরক্ষার জন্য আমরা চিন্তিত। গতকাল প্রায় রাত 11টার সময় মাননীয় মুখ্যমন্ত্রী আমাদের মধ্যে ছয়জন কিছু সদস্যকে ডাকেন ওনার সাথে কথা বলার জন্য। ওনার সেই আহ্বানে সাড়া দিয়ে আমরা ছয়জন রাত্রে 11টার সময় ওনার সরকারি বাসভবনে যাই। ওনার সাথে প্রায় আমাদের ঘন্টাখানেক কথা হয়। উনি সেখানে আমাদের সমস্ত দাবিগুলি পূরণ করার ব্যাপারে সহমত পোষণ করেছেন। আমরা যে তিনটা স্পেসিফিক দাবি ছিল, সেই দাবিগুলি উনি পূরণ করার জন্য সম্পূর্ণ সহমত পোষণ করেছেন। এবং মুখ্যমন্ত্রীর উদ্যোগে আপনারা জানেন যে ত্রিপুরাতে প্রথম গভীর রাতে বিশেষ আদালত বসে ডাক্তার দীপঙ্কর দেবনাথের আক্রমণকারীদের, যারা সকালবেলা জামিন পেয়ে গিয়েছিল, তাদেরকে রাতে হাইকোর্ট বসে তাদের জামিন রদ করা হয়েছে। সেটা অতি প্রশংসনীয় একটা উদ্যোগ। আমরা আমাদের আন্তরিক খুশি ব্যক্ত করছি। এবং গত কিছুদিন যাবৎ, কিছু বছর যাবৎ বিভিন্ন হাসপাতালে যে সমস্ত ডাক্তার নির্যাতন ঘটনা ঘটেছে, যেগুলির অ্যারেস্ট হয়নি, শাস্তি হয়নি, সেগুলি সমস্ত এফআইআর কপি আমরা মাননীয় মুখ্যমন্ত্রীর কাছে দিয়েছি এবং মুখ্যমন্ত্রী সেই পুলিশ আধিকারিককে আমাদের সামনে নির্দেশ দিয়েছেন যাতে খুব দ্রুত এগুলি পুনরায় তদন্ত করে যথাযথ শাস্তি ব্যবস্থা করা হয়। সমস্ত হাসপাতালগুলিতে সিসিটিভি ক্যামেরা বসানো হবে বলে আমাদের নিশ্চয়তা দিয়েছেন। তার জন্য উনি স্বাস্থ্য দপ্তরকে নির্দেশ দেবেন যা যা করতে লাগে খুব দ্রুত করার জন্য। এবং আপনারা জানেন, গতকালকে এজিএমসি এবং টিএমসিতে পুলিশ পিকেট বসানো হয়ে গেছে, কিন্তু আমাদের চিন্তা ছিল গ্রামে পাহাড়ে যে পিএইচসি, সিএইচসিগুলো রয়েছে সেগুলি সুরক্ষার ব্যাপারে। আমরা মাননীয় মুখ্যমন্ত্রীর কাছে সেই কথা জানিয়েছি, উনি সহমত পোষণ করেছেন যে তাদের সুরক্ষার ব্যাপারে সেই ব্যবস্থা নেওয়া দরকার। উনি আমাদের সামনে পুলিশ আধিকারিকের সাথে কথা বলেছেন এবং এই মুহূর্তে আমাদের সুরক্ষাকর্মীর অভাব রয়েছে নির্বাচনী কাজের জন্য। সেজন্য আপাতত সমস্ত থানাগুলিকে নির্দেশ দেওয়া হয়েছে যে পিএইচসি, সিএইচসি সমস্ত হাসপাতালগুলিতে প্রত্যেক দিন বিভিন্ন সময় পেট্রোলিং ব্যবস্থা করার জন্য। এবং তাদের এই সুরক্ষার ব্যাপারে মাননীয় মুখ্যমন্ত্রী আমাদের বলেছেন, কিছুদিনের মধ্যে উনি আমাদের সাথে আবার আলোচনায় বসবেন। আমাদের প্রস্তাব দিয়েছেন আমরা আরও কী কী ব্যবস্থা গ্রহণ করতে পারি সেই স্বাস্থ্যকর্মীদের সুরক্ষা চিরতরে বন্ধ করার জন্য, আরও কমানোর জন্য, সেই দাবিগুলি নিয়ে ওনার সাথে বসার জন্য আমরা সমস্ত দাবি নিয়ে আবার ওনার সাথে বসবো এবং ওনার সেই উদ্যোগকে আমরা ধন্যবাদ জানাই। O salni koktwma thumnairokni kuthummungo Tripura chapter ni tangphang Doctor Sobik Debbarma no khobwi kubun adongrokbo tongo. Hasteo sal brum brumno BJP ni samung sitra tangnairok bai Khowai Sabrumi, Srinagar, Kalachhara tei Agartala IGM hospital ni doctor rok bulto tei choprajakmani tei thakmung kwrwi kha. Chongmani no tei juda juda thwngkwrwng dolni bisingo akorlaimani tei nanglaimani nukjagwi tongo. Abo haino April 2 ni salmari horni dam 2 ni soti 2 tamani jorao Sabrumi CPIM Ludowa branch habanok BJP ni samung sitra tangnairok bai sogwi rijakha. Hasteo BJP habango phaimani ulo Congress tei CPIM ni supporter rok bang rwkha tei BJP ni supporter rok khaijak rwkha. Abono nugwino BJP ni samung sitra tangnairok aguli amchai tei kami amchai rogo vote tok tei sikri sokro phunugwi lukurokni vote manani chaitogwi tongo hwnwi Sabrumni CPIM DC Secretary Deepak Chaudhary sakha. রাত 12টা, 12:30টা আনুমানিক আমাদের পার্টি, ভারতের কমিউনিস্ট পার্টি মার্ক্সবাদীর লুদুয়া ব্রাঞ্চ অফিস কিছু সমাজ বিরোধী রাতের অন্ধকারে এসে এখানে আগুন লাগিয়ে দেয় এবং পুরো ঘরটাই ভস্মীভূত হয়। আমাদের অনেক কাগজপত্র এগুলি নষ্ট হয়ে যায়, ফ্ল্যাগ ট্যাগ। আমরা দেখছি যে এই সময়ের মধ্যে এই এলাকার সমস্ত ফ্ল্যাগগুলিও পড়ে যায়। আগামী দুদিন পরে আমাদের নির্বাচন। আমাদের ধারণা, এই নির্বাচনকে মানুষের মধ্যে ভয়ভীতি তৈরি করার জন্য শাসক দলের হয়তো কেউ এই ঘটনার সঙ্গে জড়িত থাকতে পারে। আমরা এটার মধ্যে দিয়ে এটা উপলব্ধি করতে পারছি যে আজকে এই এক বছরে ত্রিপুরায় যে যা ঘটছে, তার এখনও নির্বাচনকে ভিত্তি করে যা ঘটছে, যে আইনের শাসন বলতে কিছুই নাই। এখন নির্বাচন কমিশন এই বিষয়ে নিশ্চয়ই ভূমিকা নেবেন। আমরা এটা উপলব্ধি করতেছি যে আমাদের সমস্ত বিভাগের সব জায়গায় এইভাবে ভীতি সঞ্চারিত কইরা, মানুষকে আতঙ্কিত কইরা ভোটে যাতে বিজেপিকে দেয়, তার জন্য সমস্ত রকম চক্রান্ত সেনা করছে। আমরা চাই এই এলাকার সমস্ত মানুষ যাতে স্বাভাবিকভাবে ভোটাধিকার প্রয়োগ করতে পারে, আইনের শাসন প্রতিষ্ঠা হয়, তার জন্য নির্বাচন কমিশন ব্যবস্থা নেবেন, এটাই আমাদের দাবি। এই দাবিকে ভিত্তি করেই আমরা মানুষের কাছেও আবেদন করব, জনগণের কাছে আবেদন করব। আর কতদিন এভাবে চলবে? একটা গণতান্ত্রিক দেশে একটা জাতীয় দল তার যে পতাকা লাগানোর অধিকার নাই, অফিস করার অধিকার নাই, মিছিল মিটিং করার অধিকার নাই, সমস্ত কিছুতে আক্রমণ করার একটা ভূমিকা নিতেছে বিভিন্ন জায়গায়। তাই প্রশাসনের কাছে আমরা আবেদন থাকবো নিরপেক্ষভাবে এই বিষয়গুলি তদন্ত করে দোষীদের শাস্তির ব্যবস্থা করা এবং আগামী দিনে একটা স্বাভাবিক পরিস্থিতিতে মানুষ যাতে ভোটাধিকার প্রয়োগ করতে পারে তার জন্য ভূমিকা নেওয়া, এটাই আমাদের আবেদন। পার্টি অফিসে একটা ভাড়া করা অফিস, আর একটা হলো আমাদের নিজস্ব অফিস লুদুয়া, নিচেরটা আমাদের নিজস্ব, আর এটা হলো ভাড়া করা। আর কি হলো স্যার আজকে এমন মধ্যরাত্রে? মধ্যরাতে আমাদের কাছে পিএস থেকে যে টেলিফোন আছে, লুদুয়া আগুন লাগছে। আগুন লাগছে বিষয়ে আমরা মুভমেন্ট করলাম। মুভমেন্ট করতে প্রথমে আইয়া আমরা নিচের বাজারে আপনার একটা সিপিএম পার্টি অফিসে আগুন খাইছি। এটা আমরা আগুন আয়ত্ত, কাজ করে আয়ত্ত নিয়ে আসছি। নিয়ে এসে এরপর আবার টেলিফোন আসলো, উপরে বাজারে একটা কল আসলো। তো উপরে বাজারে এসে দেখি না, আগুন আগেই নিভে ফেলেছে। এটাই আমাদের পিএস থেকে ইনফরমেশন করেছে। O salni horo hor nangmani logi logino Sabrum PS tei hor bwtharnai brindiyarokno kokduk bai kwrwngwi koktwma rohorma bai logi logino hor bwtharnai brindiyarok thangwi sogwi hor bwtharwi mankha tei police nai amchokna chengkha. Thangnai sagrok salo IGM sakhamnogo khoroksa bemar thwimano kebengwi kwbangkuk doctorrok private practice yakarwi rwkha. Phiya sakhamnogo sak naimung mungwi simi sakduk nai tongo. Chasalo Agartala Medical sakhamnogo thangwi junior doctorrok sakduk nai tongwi laikha, phiya senior doctorrokni mwkhang nukliya. Sak bemarrokno swngwi sawi mankha, kubun salo senior doctorrokno nukphano salnwi rwgwi nukliya, phiya juniorrok borokni khlai tongno jaikheno khlai tongo hwnwi sakha bemar kwlaijak tei borokni nuk nukhungni borokrok. Junior doctorrokno swngwi sawi mankha, senior doctorrok phaiya phano borok phainani nango, phiya senior doctorrok kwrwi phano borok sakduk naimungo mungsa chaya khaya hwnwi bo sakha. Tangwi borok yokya phainani nang hwnwi swngjak khe borok sakha, norok saui no mano sakni sijapjakmung tongo. Chamber o sakduk naimung mwthagwi rwjakmani bagwi sakham nogo bemar bangwi tongkha hwnwi saui mankha. Kubuni phasing thangnai o patimani yaphang wngkha IGM sakham nogo. Aro bo junior doctor rok achai kheno sakham naimung khlai tongo. Kwnwi sakham nogo senior doctor kwrwi hwnwi maya, phiya agini slai kisa. Obo hai wngmano twi sana kwlaio, thangnai sangrong salo IGM sakham nogo khoroksa bemar thwima bai thwinai nukhungni borok rok barjao tongnai doctor no bu tok khlaikha. Abono silchaui no baksa doctor rok sakham naimung mwthaknani bagwi khorang sokrom laikha. পরিষেবা কি চলছে? পরিষেবা কি দিচ্ছেন তো, এটা একটা বড় কথা। এত কিভাবে কি হচ্ছে, সবকিছু তো আপনি জানতে হবে। আপনারা কাজ করছেন তো, এটাই, মানে, আমরা তো কাজ করছি। গভর্নমেন্ট তো গভর্নমেন্ট, এটাই, আমি তো গভর্নমেন্ট, আমি তো পিজি স্টুডেন্ট, আপনি গভর্নমেন্ট ইয়ে তো, আউটডোরে কথা বলেন, যে আপনি ইয়েতে আছেন, উনি ইনচার্জ ভালো করে কথা, ওনার সঙ্গে কথা বলেন, কারণ আপনি একটা এমনি একটা আপনারা পরিষেবা কিরকম দিচ্ছেন? আমরা যতটুকু সম্ভব আমরা দিচ্ছি, একদম মানে high level, tertiary লেভেলে যেরকম দেওয়া হয়, দেওয়া উচিত সেরকম। এমনিতে কি সিকিউর ফিল করছেন আপনারা, যে একটা সময় তো এই ধরনের একটা টেনশন সিচুয়েশন তৈরি হচ্ছিল? এই ইনসিকিউরিটি একটা ফিলিং তো থাকেই, তবু আমরা যতটুকু চাই। গভর্নমেন্ট আশ্বস্ত করার পর কি আপনাদের, মানে, হ্যাঁ, government confidence level? আশ্বস্ত করার পর কনফিডেন্স লেভেল অনেক বেড়েছে, ঠিক আছে? স্যার, আপনার গুড নেম? প্রণবেশ চক্রবর্তী। প্রণবেশ চক্রবর্তী। আচ্ছা, এই জায়গাতে যদি মেডিকেল, যারা, মানে, প্রাইভেট দেখাচ্ছেন, তাদের তো বন্ধ। এই জায়গা থেকে রুগীর চাপটা কি বেশি বাড়ছে না? একটু তো বেশি লাগছে। এখন আজকে স্টার্ট হলো দিন, দেখি কি হয়। তো সেই জায়গায় কি আপনারা কভার দিতে পারছেন? আজকে কভার তো আমরা দেবই, যা যতটুকু হোক আমরা চেষ্টা করবো কভার দেওয়ার, কিন্তু প্রেশার আছে, আপনারা দেখতে পাচ্ছেন কীরকম পেশেন্ট, ক্যামেরা ঘোরালেই দেখতে পারবেন কীরকম patient. Nokni bororok tongwibo sakham nogo kwlaijak bemarno kebo jati gustirok naikolnai kwrwi patikha Agartala GB sakham nogo. Thangnai puila April o Telemurani bisi 5 umorni Biswajit Das no GB sakham nogo medicine ward o admit khlai kwlangwi nokni borokno tei mwkhang nukliya. Biswajit hamani bemar manjak, doctor rok baithang khlai mansa khlaima karwi laibo khlaikha, phiya bithi bwrai painai borok kwrwi. Bemar kwlaijak Biswajit Das no ganao tongnai bemarrokni jati gustirok se naikini khlai tongsio. Borokni halokno naisigwi phano nukhungni bororok naiphaiya. Miya nokni bahanok phaiwi naithang phaikha hwnwi sakha ganao tongnai bemarni jati gustirok. 2 দিন আগে একজন মহিলা আসলো, তারা তাও ভাড়া নাকি পাঠাইছে। ওই মহিলা আয়াসেরা আসলো কিছুক্ষণ, ডাক্তারের সঙ্গে ঠিকভাবে কথা টথা কইছে না। ডাক্তারে কইছিল কি কি করার লেগা, তাই এক্স রে বাকি হয়েছে, কফ টেস্ট করার লেগা কইছে, ওইটাও করাইছে না, কিছু করানি হয়েছে না। কিতার সমস্যা নেই? এখানে শ্বাসের টান, হাঁটতে হাঁটতে পারতো না, খাওয়া দাওয়া টোটালি বন্ধ। আমরা সঙ্গের যারা সাইডে ফাইডে যারা আছি, তারা কিছু কিছু মাঝে মধ্যে খাওয়ান আইনা দেই বা টিফিন আইনা দেই, বা তাইনে যদি কয় ভাত আইনা দেওয়া লাগা, তখন আইনা টাইনা দিই, ইয়ে করলে তখন এই একবেলা সারাদিনে অনেক সময় খায়, আবার অনেক দিন খায় না, এরকম ভাবে তাইনে চলতেছে। ওনার নাম কি? বিশ্বজিৎ দাস। হ্যাঁ, বাড়ি কোন জায়গাতে উনি? তেলিয়ামুড়া। ভর্তি হয়েছে কবে? 1 তারিখে। 1 তারিখ। হ্যাঁ, এপ্রিলের 1 তারিখ। বাড়ির মানে এখন পর্যন্ত কারো না, কালকে বোন আইছে, ডাক্তারে ইমিডিয়েটলি ইয়ে করে কইছে বোন, বাড়ির লোকেরে কওয়া লেগা। আমি কইছি বাড়ির লোক আইছে, কিন্তু আয়াসা ডাক্তারের সঙ্গে দেখা না করে ঠিক করে এরপর গেছে গা। তার আর খুব কাজের ইয়ে আসলো। Thangnai sal chini romwi hamya kwlaijak Biswajit Das, haphangni rwma salan tei injection bai simi kwthang tongya. Tabuk Biswajit Das ni sak belai no derajak. Biswajit Das thwikha hwnkhe kaham sakham naimung kwrwini bagwi thwinai. Phiya sak nangya bini nukhungni borok nungni hwnwi salaio ganao tongma bemarrokni jati gustirok. ততক্ষণ তো আমি একটু ভ্যাকসিন করি, খাওয়ান টাওয়ান দিই বা ডাক্তারের কাছে যাই। আর ডাক্তাররা কিরকম দেখছেন? না, ভালো করে। ডাক্তাররা ভালোই করে নেয়, দেয়, ইঞ্জেকশনও দেয়, স্প্রে টেস্প্রে দেয়, যথেষ্ট করে। ডাক্তারের অবদানই বাচ্চা হয়েছে। এখন নিজস্ব লোক তো লাগে, একজন তো লাগে নিজস্ব লোক, নিজস্ব লোক তো নেই। আমরা তো আসতে পারি না। Scott yakarnani kok chapkha Tripura hasteni sakha montri Sudip Rai Barman, haini bagwi Tripura hasteni montri okra Biplab Kumar Debno koktun rwkha. Phasalo sakha montri Sudip Rai Barman montri okrano koktun rohorkha, koktuno sakha hasteo sakha bedekni sebok tei sak nainairokni bagwi mungsa kwrak kerong kwrwi. Sakham nogo doctor rok butok khaijago, teibo uanajaknai kok wngkha sak nainairokno butok khainairok romjakya, haini bai sak nainairok bwkha baijak baikha hwnwi koktuno swikha. Aboni bagwi sakha montri Sudip Rai Barman Scott yakarnani kok chapkha. Khoroksa doctor no sakham nokni romwi twlangwi bumani ulo bahai khe bunairok alongni yokha, Obono twi selengmung phunukha sakha montri Sudip Rai Barman. Rwng montri Ratan Lal Nath sakha montri ni obotwi escort yakarnani kok chabano twi koktwma thumnairok bai swngjagwi sakha. গণতন্ত্রের একটা স্তম্ভ। সুতরাং আদালতের ক্ষেত্রে আমাদের সরকারের কোনো ভূমিকা থাকে না। যারা যারা ঘটনা করেছে, এর মধ্যে পাঁচজনকে গ্রেপ্তার করেছে। গ্রেপ্তার হওয়ার সাথে সাথে আদালতে প্রেরণ করা হয়েছে। নিম্ন আদালত অর্থাৎ judicial magistrate first class, কালকে বন্ধের দিন ছিল, উনি বেল পিটিশন শুনেছেন এবং আদালত অন্তর্বর্তীকালীন আদেশ দিয়েছেন, অর্থাৎ বেল অর্ডার দিয়েছেন, ইন্টারিম অর্ডার। আমরা যখন এই খবরটা জানলাম সাথে, এবং কালকে যদিও মানে যারা আসামি তারা বেরোতে পারেনি, কারণ বেল বন্ড জমা দিতে গিয়ে দেরি হয়েছে। আমরা শোনার সাথে সাথে আজকে আমরা সেশন কোর্টে, district and session কোর্টে আমরা পিটিশন, আমাদের রাজ্য সরকারের তরফ থেকে পিটিশন দিয়েছি, যাতে যে নিম্ন আদালত যে আদেশটা দিয়েছে এটাকে যেন স্টে করে দেওয়া হয়, এটাকে যেন বাতিল করা হয়। কিন্তু session court petition accept করেছে। Session court petition, West Tripura, West District Judge and Session Court petition accept করেছে, কিন্তু নোটিশ জারি করেছে, কিন্তু কোনো রকম স্টে অর্ডার দেয়নি, অর্থাৎ জামিন বাতিল করেনি, কিন্তু আগামীকাল তারিখ রেখেছে। আমরা সরকার এই ক্ষেত্রে এত বেশি আমরা প্রম্পট অ্যাকশন নিচ্ছি। রাজ্য সরকার সাথে সাথে রাজ্যের অ্যাডভোকেট জেনারেলকে নির্দেশ দিয়েছে এটা যেন হাইকোর্টে অতি সত্বর টেক আপ করা হয়, কিন্তু তখন সন্ধ্যা হয়ে গেছে। হাইকোর্টে advocate general chief justice সাথে কথা বলে উনি তাড়াতাড়ি স্পেশাল কোর্ট, যাতে স্পেশাল হিয়ারিংয়ের ব্যবস্থা হয়, সেই জন্য উনি ব্যবস্থা করেছেন। রাত্রি 9টায় মেনশন স্লিপ দিয়ে এবং রাত্রি 9টায় চিফ জাস্টিস আছেন এবং সেখানে মুখ্যমন্ত্রীর নির্দেশ পেয়েই বলছি, এটা ফাস্ট ট্র্যাক কোর্টেই বিচারটা যেন চলে সবটা। কিন্তু মনে রাখ, এটা যেন চলে, আমরা ব্যবস্থা করছি। সবটাই কিন্তু সরকারের হাতে থাকে না, কারণ এখানে আমি, দুঃখজনক ঘটনা হয়েছে, আপনারা জানেন, সাংবাদিক এক বন্ধুকেও হত্যা করা হয়েছে এবং দুজন সাংবাদিক হত্যা করা হয়েছিল। সেই জন্য সাংবাদিকরা কিন্তু কলম বন্ধ করেনি। তো কলম তো তাদের যে দায়িত্ব, সাংবিধানিক দায়িত্ব বা জনগণের প্রতি যে দায়িত্ব, এগুলি কিন্তু করতেই হবে। সুতরাং চিকিৎসা পরিষেবা যদি কোনো কারণে ব্যর্থ হয়ে যায়, অপরদিকে একটা এখনও আমাদের রাজ্যে election code of conduct রয়েছে, অনেক কিছুই ইচ্ছা করলে মুখ্যমন্ত্রী সবটা করতে পারে না। তারপরেও যে উদ্যোগ নিয়েছে, নিশ্চয়ই এটা প্রশংসনীয়। এবং এখনও কিন্তু আরেকটা নির্বাচন রয়ে গেছে। এই মুহূর্তে এটার পিছনে একটু আগে আমাকে মুখ্যমন্ত্রী আবার টেলিফোনে জানিয়েছেন, তো এই যে ঘটনার Salnwi rwgwi haste berengni Tiprasarokni Boisu ter songchajakha April ni thangnai chwini salmario, tini chitham salmario terni paithak sal. Tomasora kuchuk rwng nok thwngkolao songchajak Boisu tero Tripura chubalai buthumni bwkhaktwi thwi rima bachai khwlaijakha. Aboni rwgwino tini dipor damchinio thwi rima bachai wngkha. O bachaio jotoi khorok thamchi sikla siklirok sak muchungtwi thwi rwlaikha. Hambai, je naitongnairokno chwng taklai philchichar haste berengni Busu ter, ei terni je program, sei program ni ekta ongso wngkha roktodan sibir ba thwi rimani camp, thwi rimani camp tabuk chini cholai tongo. Obo hai chwng thangnai 3 bosor ebong taklai bai 4 bosor je lagatar je chini Busu festival haste berengni orono chwng imo hai camp khai tongo. Obo hai chwng khainairokni Busu rokbo khainai. Taklai bai chwng char bar, chini oro prai chwng chini tentative aro kabang tongmani, tabuk cholai tongo. Busu ni je thwi dan rwmani, jotono hambai. Koleshwar bwkhakseni naimwthang kokthum tei hukumu bedekni hapanogo Gournagar tei Chandipur ID block bai luajijak salnwi rwgwi Shiv Tirtho Unnakuti o Ashok Ashtami banik ter chengwi rwkha Unnakuti hangkorni naimwthang Ajit Shukla Das ni yaktwi. Oro phai manjakha Koleshwar bwkhakseni naimwthang Bimal Kumar, Gournagar block ni BDO Suma Deb, Koleshwar bwkhakseni police tangphang Chandan Saha tei jotoni slai nangkukmani nograi wngwi manjakha Padma Shri Thangna Darlong. O pandano twi Unnakuti bwkhakseni naimwthang Ajit Shukla Das sakha. এই ঊনকোটি বিভিন্ন দিক থেকে গুরুত্বপূর্ণ। আধ্যাত্মিক দিক থেকে বিভিন্ন লোক আসেন, পূজা পার্বণ করেন, বছরের সারা বছরই লোক আসেন এখানে। পৌরাণিক দিক থেকে ওটা গুরুত্বপূর্ণ এবং আর্কিওলজিক্যাল ভ্যালু এটা অনেক বেশি। তো এই যে ঊনকোটির সম্মান এবং গৌরব আমাদেরকে রক্ষা করতে হবে। আপনারা জানেন যে কিছুদিন আগে থাইল্যান্ডের প্রিন্সেস এখানে চলে এসেছে। সারা ভারতবর্ষের অন্য জায়গায় বা যাই হোক, ডাইরেক্টলি উনি ঊনকোটিতে এসেছেন এবং উনি ভূয়সী প্রশংসা এই আর্কিওলজিক্যাল সাইটের করে গিয়েছেন। এবং প্রতিদিন Salnwi rwgwi songchajak banik terno kitingwi nainairok bangmani mokolo kwlaikha.